ও সুমন দা, বাড়িত নি বা? ও সুমন দা। সুমন দা। ভাই, তুমারে কে তুকাইরা। কে রে বো? ইকবাল ভাই নি বা? আমি রে বো, সুমন ভাই নি? গেছলাম রে বো, সুমন দা, তুমার দোকানো গিয়া তুমার দোকানো পাইলাম না, এখন তুকাইয়া তুমার বাড়ি বায় আইলাম। টেকা থুড়া পাঠাইতাম আছলাম, তো টেকা পাঠাইলে বাড়িআলায় খাইতা। ও, টেকা পাঠাইতা বাড়িত? আমিও থুড়া আগে দোকান বন্ধ করি আইছি বাড়িত, কই চান পানি করিয়া যাইমু। করো না, আইও। না রে বা, কাম ফালাইয়া আইছি, এখন আর ঘরেদি যাইয়ার না। ও টেকা গুনতা আনছি 2000, ওগুনতা বাড়িত পাঠাইয়া দি। ও নম্বরো টেকা গুনতা ছাড়িয়া দিলাইও। আচ্ছা রে বা, চিন্তা করিও না, ছাড়িয়া দিমু আমি। আর বইতায়ও না তুমি অখন, তে আর আমি চান পানি করতাম আইছি বাড়িত, চান পানি করিলাই আমি দিয়ার তুমারে গুনতা ছাড়িয়া। আচ্ছা তে ঠিক আছে, তুমিও কাম ফালাইয়া আইছো, তে আর তুমিও যাও গিয়া কামো, আমিও চান পানি করিলাই। আচ্ছা তে ভাই, তুমি ছাড়িও, তে আর আমি যাই গিয়া। গেট ফালাই যাও। কিতা খবর গো, কোথায়? আছো তো ভালা? ওই, আবার খবর সবর কিতা, কোথায়? ও ভাই। ও ভাই, টেকা হামাই গেছে মোবাইলো। ইতা কিতা কস বে? দেখি চাইন, দেখি। ও ভাই, ওই দেখ, টেকা হামাই গেছে। ইতা কিতা কস বে? দেখি, দেখি। ভাই, বাদ দে। বিকালে পাইতো করবো, টেকা হামাই গেছে আমার মোবাইলো। হুন, ইতা টেকা টেকা দি কিতা, তোর কার টেকা ইয়া হামাইছে, ইতা বাদ দে। আর আমি তোর পাড়ি দিত নাই, তুই তো যা তা টেকা দিয়া। আমি যাইয়ার গিয়া। ও সুমন ভাই, সুমন ভাই, ও সুমন ভাই। কে রে ও ডাকাডাকি করে? ইকবাল ভাই নি বা, কিতা অইছে তুমার? ও সুমন ভাই, বাড়ি থাকি ফোন আইছে বা, টেকা গেছে না বুলে। সুমন ভাই, টেকা ইগুন গেল না কিতার লাগি, এখন বাড়িআলা কিতা করবা? দেখো রে বাবা, ই টেকাগুন যাইবো নি? ও সুমন ভাই, টেকা ইগুন না গেলে আমার বাড়িআলা উপাস থাকবা তো। ই কিতা করবো? আমি নু ছাড়ি দিলাম টেকা ইগুন। যে নম্বর দিলা, ও নম্বরো তো আমি টেকা ছাড়লাম। উবাও দেখি চাইন, আমি মোবাইলটা লই আই। ও ইকবাল ভাই, ও রে বো, দেখো, তুমি তো নম্বর দিছলায়, ও নম্বরো আমি টেকা ছাড়িয়া দিছি। ও দেখো চাইন, তুমার নম্বর, ও দেখো, আমি তো তুমারে ছাড়িয়া দিছি। অন দেখো চাইন, তুমি ভুল উল করছো নি কুনুবায় নম্বরো? আমি তো টেকা ছাড়ি দিছি, টেকা ইগুন যাওয়ার কুনুবায় তো কথা নায়, ইগুন তো তুমার অ্যাকাউন্টো যাইতো। এখন ইটা কিতা অইলো বা? ইটা এখন কিতা অইলো বা? আমার বাড়িআলা তো এখন উপাস থাকবা। ও ইকবাল ভাই, আচ্ছা দাঁড়াও দেখি, তুমি নম্বর নম্বর ভুল দিছো নি? অন কিতা করতাম, অন দেখি চাইন, আমি ও নম্বরে ফোন করিয়া দেখি কুনতা করা যায় নি। তে তুমি নাম্বার এগু ভুল দিছো রে বা। আচ্ছা, ও রাখো, আমি ও নম্বরে একটা ফোন করি দেখি কিতা করা যায়। কে জানি রে বা ফোন করলো রে বা। দেখি আইছে উঠে গিয়া। হ্যালো, আরে না রে বা, টেকা উকা আইছে না আমার জন্য। না তো টেকা উকা আই আমার জন্য, আমার জন্য। হ্যালো, আরে আমার জন্য টেকা উকা হামাইছে না তো। না, না, আমার কাছে টেকা উকা হামাইছে না, আমারে ফোন করি খালি চালাইও না। রাখো। ইকবাল ভাই। হুনো রে ভাই, ইকবাল ভাই, টেকাটা ছাড়িয়া দিছি আমি, অখন নাম্বার ভুল, অখন টেকা ঢুকছে, আর মানুষ অগুরে দুইবার আমি ফোন করছি, হে খালি উল্টা পাল্টা মাতে ফোন ধরিয়া। অখন মানুষ অগু মনে অয় বালা নায়। যুদি ভাই এ দে রিটার্ন, কুনু কারণবশত যুদি দে, তে তুমার টেকা পাইবায়। দুইবারও ফোন করছি ইকবাল ভাই, হে ফোন ধরি খালি উল্টা পাল্টা মাতে। আর মনে অয় মানুষ অগু বালা নায়। যুদি কুনু কারণবশত টেকাগুন দে, তে তুমি পাইবায়, আমি দিমু। এছাড়া তো আর কিচ্ছু করবার নাই। আমার তো বাড়িআলা এখন উপাস রইবা। চান্দর কপাল নি আমার? আইয়া খালি টেকা হামায়, আইয়া হামায় দেখি, চান্দর কপাল মনে অয় আমার। এ, টেকায় আমার লগে দিল না কিতা? আকাশে বাতাসে টেকায়, টেকার থাকি ভাই প্রাইজ অই গেছে। দেখিলাই ফোনটা করিয়া, দেখি কিতার প্রাইজ, দেখি ফোন করিয়া জিগাই। হ্যালো, লটারি লাগি গেছে, 25 লাখ টেকা। হ্যালো, কিতা করা লাগবো এখন? Hello, account number? দিয়ার, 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 আমি লেখো, লেখো, নাম্বার লেখো। 7085 611 651 001। ওটিপি, কিতা? ওটিপি পাঠাও, পাঠাও, দিয়ার, দিয়ার। পাঠাও। 44 00 55। দিছি। কোন সময় পাইমু? 1 ঘন্টার ভিতরে। আচ্ছা, আচ্ছা। এ, 25 লাখ আইছে। আইছে। ভাই কই? হ্যালো, কই লিমন ভাই তুমি? বাড়িত? উবাও, উবাও, আমি বাজার একটা আছে, উবাও আইয়ার। ও লিমন ভাই, লিমন ভাই রে, আমার যে ভাই বেটা চুলাইছে রে ভাই। কেনে বে? কিতা অইছে তোর? কেনে কছাইন ভাই? কিতা অইছে তোর? ক। ভাই রে ভাই, আমারে চুলাইছে রে ভাই, পুরা চুলাইছে রে ভাই। কিতা অইছে? আমারে কান্দস কেনে? না কান্দি আমারে বুঝাই ক, সুন্দর করি ক, আমি না বুঝতাম না। ভাই, আমারে পুরা চুলাইছে। কিতা অইছে বালা করি ঘটনা বুঝাই ক না, খালি কান্দে। ভাই, মোবাইলো একটা মেসেজ আইয়া ঢুকছে। আমি এটা ফোন করছি, আমি ফোন তুলছি। আমারে কইছে অ্যাকাউন্ট নাম্বার দিতাম, আমি অ্যাকাউন্ট নাম্বার দিছি। আমারে কইছে ওটিপি এগু চাইবা, আমি ওটিপি ওগু দিছি। আমারে ভাই অ্যাকাউন্টও চেক করে দেখি, একটা টেকা নাই। ভাই, আমি কিতা করতাম এখন কও? সুজা অই যাবো। সেদিন আমি তোরে কইছিলাম ওলা, যে আমি তোর ইতার লগে নাই, তোর ইতা বিষয়ে আমি নাই, তুই বুঝছত না। অইন্যর অনিষ্ট করলে একদিন নিজর অনিষ্ট অয়। কুন গরিব বেটার টেকাগুন আইয়া ঢুকছে তোর অ্যাকাউন্টো, আর তুই একলা কইরে পার্টি করতে, ওতা করতে। না করছিলাম আমি তোর লগে নাই, অখন আইজ বুঝছত নি তোর কত বড় অনিষ্ট অইছে, বুঝছত নি? পরর অনিষ্ট অইলে নিজর অনিষ্ট অয়। অখন তুই তোর নিজে তো বুঝ তুই কিতা করতে না করতে। আমি রে ভাই লিমন ভাই, অখন বুঝছি। ইলাখান যে ভাই আমি আর জীবনে করতাম না। আর বেটার টেকা আমি যেলা পারি আমি দিমু ওলা। ঠিক আছে, বুঝছত নি অখন? আর জীবনে মানষর কুনু কিছু আইলে তুই ইরকম ভুল করিস না। আর ভুল বুঝছত যখন, তো আর জীবনে আর ইতা করিস না মানষর লগে। আচ্ছা ভাই। ঠিক আছে, অখন তুই যা, আমারও থুড়া কাম আছে। আর তোর লগে অইন্য সময় আমি মিলমু। আচ্ছা, তো ভাই, আমি যাই অখন, হ্যাঁ? আচ্ছা, ঠিক আছে, তুমি যাও। যাই, বাদে মিলমু। হ্যাঁ, হ্যালো। হ্যাঁ, হ্যালো। হ্যাঁ, হ্যালো। হ্যাঁ, কও দাদা। ও আচ্ছা, ঠিক আছে দাদা, আপনার কথা শুনিয়া বড় আনন্দ পাইলাম, বড় খুশি অইলাম। কারণ মানুষটা খুব গরিব, সেদিন তার অউ টাকার কারণে তার ঘরর মানুষে আনা খাইয়া থাকছে। আর টেকাটা আপনার ভুলবশত গিয়া ঢুকছে, ওই কারণে টেকাটা পাইছে না তার ফ্যামিলিয়ে, না পাওয়ায় উপাস থাকছে। আর অখন যেহেতু আপনে কইরা টেকাটা দিলাইবা, দিলাইলে খুব বালা, বালা। এখানে বেটা গরিব মানুষ, তার টেকা তার পাইলিলো, তার ফ্যামিলিরে দিলাইলো। ওকে দাদা, হ্যালো।